ถ่ายเลยบ่ ขอเจริญสุขเจริญพร ออกตนสาธุชนทุกท่านทุกคน ท่านทั้งหลาย ซึ่งมื้อนี้อาตมาภาพก็ได้มีโอกาสเยี่ยมยามบ้านเนาะ ก็เป็นมาอยู่บ้านก็ 2 มื้อเนาะ อยู่ 2 วัน มื้ออื่นก็สิได้เดินทางกลับไปนครหลวงแล้ว ซึ่งอาตมาภาพสิพาท่านทั้งหลายเนาะ มาเบิ่งภาพวิวภูผาบรรยากาศของในหมู่บ้าน หรือว่าอันนี้ ตอนนี้ อันนี้เป็นหมู่บ้านเนาะ ท่านทั้งหลาย ซึ่งเป็นหมู่บ้านนะ หมู่บ้านจะอยู่ตามภูตามผาเลยเนาะ อยู่ก้องภูก้องผานะญาติโยมนะ กะมันเป็นบ้านนอกนะ บ้านนอก คือซึ่งอาตมาภาพอยู่ที่จังหวัดหลวงพระบาง อำเภอเมืองหลวงพระบาง แต่ว่าอยู่เขตนอก กะส่ำกับอยู่บ้านนอกนั่นแหละ ชนบทเนาะ ซึ่งอันนี้ก็สิเป็นวัดเนาะ วัด อันนี้ครับ อาตมาภาพอยู่ที่ ณ ตอนนี้ก็เป็นวัดเนาะ วัดก็สิอยู่สูงเด้ ญาติโยมทั้งหลายนี่ มาเบิ่ง อันนี้เห็นแม่น้ำโขงบ่ แม่น้ำโขง อันนี้สิเป็นฝั่งไทยเนาะ อันนี้สิเป็นฝั่งลาว ญาติโยมทั้งหลาย นี่ อันนี้เป็นทางลาว อันนี้เป็นฝั่งไทยเด้ เอิ้นว่าไทยหยัง ไทยเชียงแมน หรือว่าไทยบ้านซ่องเนาะ ญาติโยมทั้งหลาย ไทยบ้านซ่อง ไทยบ้าน เอิ้นว่าไทยบ้านเนี่ย เอิ้นว่าไทยเด้ อยู่ลาวเอิ้นว่าไทยเด้ ฝั่งไทย อันนี้ฝั่งลาว ซึ่งอันนี้จะเป็นเดิ่นของ อันนี้เป็นกุฏิเนาะ วัดของบ้านอาตมาภาพเอง ซึ่งมันจะมี บ้านนี้มันเป็นบ้านที่ยกย้ายมาปี 2012 เนาะ แต่อาตมาภาพก็บ่ได้เกิดอยู่นี่เด้ เกิดอยู่บ้านอื่น ซึ่งย้ายมาอยู่นี่ ได้ย้ายมาอยู่นี่ ย้ายปี 2012 ปี พ.ศ. เนาะ ค.ศ. เนาะ ค.ศ. 2000 วัน พ.ศ. ค.ศ. เนาะ ปี 2012 อาตมาภาพได้ย้ายบ้านเนาะ ย้ายมาอยู่ตั้งถิ่นฐาน เริ่มต้นใหม่ ซึ่งวัดก็สิเป็นวัดใหม่เนี่ย แต่ก่อนก็เป็น อ้อ เป็นป่าเลย เพิ่นมาถางมาจูด อนามัยจนได้ส่ำนี้มันนะ ซึ่งบ้านนอกก็สิประมาณนี้นะ อ๋อ ตอนนี้ท่านทั้งหลาย แดดคัก เวลาประมาณ 3 โมงเช้า หรือว่า 9 โมง แดดดีดี ซึ่งสิพามาเบิ่งวิวเนาะ วิว อันนี้จะเป็นวัดเนาะ วัดของอาตมาภาพเองนะ วัดบ้านของอาตมาภาพเองนะ ซูมไปเลย โอเค โอเค อันนี้เป็นกำลังสร้างเลยเนาะ อันนี้ก็เป็นศาลาบ่ ศาลา หอแจก มันจะมีหอ อันนั้นเป็นหอโป่งกะลอเนาะ หอกะลอ กะลอบ้านแถวบ้านนอกก็สิใช้ประมาณนี้ เวลาฉัน ตีเฮือนมาบิณฑบาต แล้วก็ตีเพลเนาะ ซึ่งอยู่ลาวเพิ่นจะตีโป่ง หรือว่าตีกะลอ ตอนเพลกับตอนก่อนบิณฑบาต เวลาฮอดบิณฑบาต ซึ่งนี่ก็สิเป็นวิวเนาะ ภาพบรรยากาศของ อันนี้เป็นทางหลังวัดเนาะ ทางหน้าจะเป็นบ้าน ทางหลังจะเป็นโรงเรียนเนาะ ซึ่งโรงเรียนเห็นบ่ ญาติโยมทั้งหลาย มันเป็นบรรยากาศดีอยู่ เป็นโรงเรียน เป็น เดี๋ยวสิพาท่านทั้งหลายทุกท่านทุกคนไปชมโรงเรียนเนาะ เบรกไปก่อน เจริญพร